삼성전자 비스포크 905리터 프리스탠딩 메탈 4도어 냉장고는 정말 매력적인 선택입니다. 우선 넉넉한 905리터 용량 덕분에 가족의 식재료를 충분히 저장할 수 있어요. 특히 4도어 디자인은 공간 활용이 뛰어나서 자주 열고 닫아야 하는 냉장고에서 큰 장점으로 느껴집니다. 에너지 효율이 2등급이라는 점도 마음에 듭니다. 이 덕분에 전기세 걱정 없이 사용할 수 있죠. 방문 설치 서비스가 제공되어 설치 과정에서도 불편함이 없었습니다. 디자인 또한 세련되어 어떤 주방에도 잘 어울려요. 메탈 소재가 고급스러움을 더해주며 세척도 쉬워 유지관리가 간편합니다. 결론적으로 실용성과 미적 감각을 모두 갖춘 삼성전자 비스포크 냉장고는 주부님들에게 꼭 추천하고 싶습니다.